맵 넓히다가 끝났네요. 어디 보자. 뭐를 해야 되나? 호가비를 다 모았던가요? 네, 호가비 소환하면 되겠네요. 저 근데 맵 탐험 좀 하고 있어요. 근데 3 여기 맵이 왜 이렇게 넓냐? 집 가야겠다. 유독성 덩어리 동굴 탐지했었죠 저희. 네, 덩어리 모르파도 잡았고. 조갑이 16개 잡았습니다. 어 제 집에 문도 만들었어요. 대박이죠. 이제 봤어요. 빨강 비키니 하이. 비키니 입고 싶으세요? 아니요. 제가 위에까지 챙겨왔어요. 어 빨간 비키니. 선글라스도 얻었는데? 헬멧인가 이거는? 이것 봐요. 어 선글라스. 너무 귀엽다. 색석 토끼를 넣고. 왜요? 상인한테 아이템을 사면 재고가 떨어지네요. 재고를 언제 채우는 걸까요? 그러니까요. 내가 레드 카펫. 노. 노호호. 어라? 아하. 아씨 모르고 뗐네. 씨앗이 너무 멀긴 하다. 씨앗 그냥 씨앗도 그대로 놔둘까요? 근데 또 두 군데 거기다 나의 나눠서도 괜찮긴 한데.
벽이 나야 쓰기 편할 것 같긴 한데 아니면 여기에 임시로 놨다가 쌓이면 좀 절로 옮기고 그렇게 할까요? 상관없습니다. 뭐고? 마가오 뭐고? 마가오 과일 스무디 내고도 스무디를 이게 뭘로 만들었더라? 돼지 삼엽충. 아, 이 꾸미기 창이 너무 모질하네. 오, 완전 짱. 오, 뭔가 쩌는 걸 먹었는데요? 말이죠. 해골 피해 62, 광석 가시거리 10칸, 광석이 포함된 벽에서 추가 광석을 획득할 확률 10%. 뭐고? 어, 엄청나다.
대박. 제 마네킹한테 비키니 입혀놨어요. 싫어. 싫어. 보스 위치 탐지하겠습니다. 아유. 아, 딱 그 날라다니면서 자폭하는 벌레 있잖아요. 걔를 잡아야 다음 거인 위치를 알 수 있나 봐요. 딱정벌레 날개 어쩌고가 필요하네요. 탐지하려면. 맞아요. 오! 저쪽이다. 음. 우리 빠른 보트도 만들까요? 팔색석이 없네, 근데. 다른 버트도 만들죠. 뭐 하세요? 낚시? 아니요, 왜 오토 모드가 안 될까 찾아보고 있어요. 낚시 생각보다 오토를 안 하니까 너무 불편하네. 그니까요. 빠르게, 아니다, 보트가 있어야 잡을 수 있겠죠? 저 바다 거인은? 그렇지 않을까요? 너무 한복판이긴 하다.
뭐라? 응? 자동 낚시가 또 돼요. 뭐? 이거 설정 때문에 그런 건가? 무슨 설정이야? 레거시 낚시 미니게임? 이걸 꺼짐으로 하니까 네. 다시 되네요. 콩. 그게 문제였던 걸지도? 그니까요. 다행 TV. 다행TV. 빨리 삼엽충 낚아야지. 삼엽충이랑 그 뭐더라? 우파루파 같이 생긴 애 섞으면 광석 채굴 피해랑 광석 채굴 속도 오르던데. 미쳤다. 휴, 이제 낚시를 잘할 수 있게 됐어. 나이스.
철광석 엄청 많이 떨어져 있어요. 오랜만에 가보니까. 어. 와, 근데 얘가 계속 터져서 날개 얻기가 좀 빡세겠는데요? 그니까요. 어떻게 잡냐, 쟤? 왜 근데 철 없어졌지? 이게 설치를 했나? 팔색석 쪽에 설치를 좀 해야 될 것 같긴 한데. 어. 진홍바 보석은 저 밑에 있는 걸까요? 어떤 거요? 진홍광맥. 아니다. 진홍광백 지나가다 많이 본 것 같은데. 그 왼쪽 상단에 그 진홍 채굴하는 데 있잖아요. 거기 네. 주변에서도 몇 개 있었던 것 같은데요. 음, 모르고 오팔 쪽으로 광석 와버렸어요. 때 아, 꼭 오팔이 아니라 팔색석?
근데 팔색석 이런 데서도 막 이것저것 있어서 꼭 그 광석 나오는 데 나오는 건 아닌 것 같아요. 음흠. 신기한 물고기. 아, 여기다 설치했구나. 잠시. 잠시만 죽을 것 같아. 어우 씨, 까지 쫓아오네. 뭐야, 난 왜 맞아? 관장님이 저번에 잡은 달팽이 발견. 안녕하세요. 뭐죠? 그냥 해봤어요. 뭐죠? 어? 돌삼엽충은 뭘까? 돌삼엽충은 마법 보호막이랑 만화를 올려주네요. 대박. 초록불 피코도 좋긴 하다. 소환수 공격 속도랑 치명타 확률. 대박.
분홍 분홍 뿔픽. 오, 분홍 뿔픽도 좋은데. 소환수 피해가 52%래요. 꽤 오. 아우 씨. 왜 저건 안 되는데? 백억 비 죽어도 좋다. 음. 찾았다 드디어.
음. 오, 비니. 선글라스까지. 음, 야무지네, 오. 그럼요. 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 당연하죠. 네네 치킨. 역시 뭘 좀 아시는구나. 오, 이 신기하다, 물고기. 균열 등불 고기. 낚시도 좀 재밌을지도. 낚시도 좀 재밌을지도. 재밌을지도. 어떡할까요? 뭐래요? 보트 한 마리를 잡고 뭔가를 해볼까요? 아니면 어쩌고 저쩌고. 어쩌고 저쩌고. 네. 짠. 보스 잡을 시간이 안 될 것 같아. 우리 배 만들어야 되는 거 아니에요? 저 거인 잡으려면? 일단 배를 만들어야 되나? 그 빠른 배 만들어야 될 것 같은데. 그렇게요. 일단 배를 한번 확인 TV. 와, 너무 많이 되는데. 기계 부품 30개나 들어가요. 배 하나예요? 빠른 배. 그거. 102개 있어서 만들 수는 있긴 하네. 당분간 근데 기계부품 없이 살아야 돼. 아직 만들어도 44개? 뭐 이렇게 있긴 한데. 나노 물판지 있고. 팔색 석죽에 240개. 팔색석이 많이 모자라지 않아요? 저 지금 팔색석 해러 왔어요. 그래서 진짜요? 그렇네요. 하나도 없네. 40개밖에 없네요. 하나도. 어디 갔어요? 내가 압니까? 팔색 석죽에 다 어디 갔냐고요? 내가 압니까? 어디 갔나? 나도 열심히 모으고 있는데. 자꾸 어딜 가서 홀라당 캐야 되지? 홀라당 없어지는 거 어쩝니까? 그래서 팔색석 광맥 찾아다니고 있잖아요 지금. 상점에서 안 파나? 돈으로 모든 걸 해결하시려고. 아 근데 저 안... 지금 제 위치 보여요? 네. 요 라인에 하나밖에 없어요. 광맥이. 그 라인으로 그 많이 캐긴 했는데. 아니 근데 많이 캔 아, 거는 우리가 깰 수 있는 거잖아요. 근데 제가 네. 드릴이랑 전 그 제너레이터 발전기 챙겨와가지고 광맥에다가 꽂으려고 한 음, 거거든요. 근데 광맥이 하나밖에 없어요 여기에는.
음. 다른 데 캐면서 한번 찾아보긴 해. 약간 바다 맵이 위쪽에도 있을 것 같긴 하거든요. 그러니까 원처럼 되어 있지 않을까 하는 것이 일단 제 추측인데 이 맵이 음. 모르겠어요. 어떡하지? 팔색석이 너무 무서워. 와, 여기 뭐야? 아니, 목미? 먹니? 팔색소 왠지 캐러 왔다가 죽었어요. 뭐 오자마자 죽으시니까. 그러니까요. 아니, 여기 왜 이렇게 몹이 이렇게 많이 쌓였지? 우리가 자주 안 가서? 이렇게 많이 쌓이나? 그래도 팔색석 광맥도 하나 찾았습니다. 어! 잘못 설치했다. 활이 좋네요. 마음에 듭니다. 짱이에요. 그래도 광맥 3개 발견해서 해놨습니다. 음. 난 짱이야. 나 짱? 난 짱이야. 난 짱이야. 그래도 캐는데 시간이 꽤 걸리니까 당분간은 당장 수급은 어렵고 맞죠? 그러니까요. 진홍바도 미리 이렇게 작업을 좀 해놔야겠죠? 미리 해놔야 편할 것 같긴 한데. 왜 북이맨 괴롭히냐 이 나쁜 녀석아.
일단 복귀. 와, 광석이 하나도 안 보이네. 발색석이요? 네, 여기 너무 많이 캤나? 그니까요. 이 아래쪽 해변은 거의 다 털어가지고 우리 다른 해변을 찾아봐야 될 것 같지 않아요? 근데 아직 안 턴 곳이라고 해야 될까요? 그런 곳인데 음. 그래도 안 보이네요 여기는. 그러니까 여기 한 번도 안 턴 곳인데. 제가 146개 캤습니다. 흠흠. 이상하다. 원래 이런데 팔색성 많이 나와야 되는데. 안 나오세요. 일단 여기까지 해볼까요?